హలో హాయ్ అండి. మరొక కొత్త విషయం సనాతన ధర్మం కోసం తెలుసుకుందాం. సాధారణంగా కొంతమంది కొండ బద్దలు కూడా చెప్పారంటారు. కొండ బద్దలు కూడా చెప్పడం అంటే ఏంటి? అది సాధారణంగా వాడకూడదు. అదేంటంటే తండ్రి చనిపోయిన తర్వాత కుమారుడు తలకరువు పెట్టే ముందు ఒక కుండలోని కొత్త కుండలో నీళ్లు పోసి దానికి ఒక కత్తితో రంధ్రం పెడతారు. అది నీళ్ళు జారు విడుస్తూ చిది చుట్టూ తిరుగుతూ ఉంటారు. తిరుగుతూ ఒక మాట చెప్తాడు మంత్రస్సుతో, నాన్న ఇది మీ చివరి ఘట్టం. అమ్మ చెల్లిని తమ్ముడిని నేను జాగ్రత్తగా చూసుకుంటాను. అప్పుడేమని ఉంటే నేను తీరుస్తాను. మీరు ఈ లోకం వదిలేసి ఇక్కడ ప్రేతాత్మలాగా తిరగకుండా స్వర్గానికి వెళ్ళిపోండి అని చెబుతూ కొండను జారి విడిస్తాడు. సో దాన్ని కుండ బద్దలు కూడా చెప్పడం అంటారు. ఓకేనా? అర్థమైందా? బాయ్.